소리 대 방구쟁이. 지난 주말 아내와 아들과 함께 찜질방에 가더군요. 목공이 포도청이라 겨울 내내 가까운 눈썰 매장 한번 못 갔는데 마침 아들 생일도 다가오고 있었거든요. 아빠, 우리 찜질방 가서 자고 오면 안 돼? 그래, 자고 오자. 찜질도 하고 삶은 계란도 먹고 거기 오락기도 있고 만화책도 있으니까 뒹굴뒹굴 놀다가 자고 내일 오자. 내일 네 생일이지 않냐? 내 생일 선물로. 우와, 신난다. 아, 겨울 찜질방 가는 게 그렇게 좋냐? 나는 스키장보다 찜질방이 더 좋아. 나도 생일 맞아서 나 몸 좀 지지고 싶었어. 너 몇 살이야 지금? 찜질방에 간 아내와 아들은 엄청 좋아하더군요. 삶은 달걀에 식혜도 사다 먹고 커다란 텔레비전 앞에서 휴대폰으로 게임을 하면서 망중한을 즐기다가 살짝 잠이 들대요. 근데 1시간쯤 지났을까 아내가 저를 깨우더군요. 자기야, 잠을 못 자겠어. 왜? 저 아저씨 코를 너무 골아. 저는 원래 잠이 들면 아무 소리도 못 듣고 잘 자는 편인데 저희 아내는 조금만 부스럭거려도 잠을 못 자거든요. 그런데 옆 사람의 코 고는 소리는 옆 사람을 날려보낼 듯한 돌풍 같은 소리였습니다. 아빠, 저 소리 정말 저 아저씨가 내는 거 맞지? 글쎄 말이다. 정말 코 고는 소리 한번 희한하다. 아빠가 어떻게 좀 해봐. 엄마 슬슬 짜증내잖아. 이러다가 엄마가 집에 가자고 하면 어떡해. 잠깐 기다려봐. 아빠가 어떻게 해볼게. 응? 아유, 뭘 어쩌려고 그래. 싸움이라도 나면 어쩌려고. 싸우긴 했어. 사람이 머리를 써야지. 눈에는 눈, 이에는 이. 아빠 잘해. 나 오늘 여기서 자고 가고 싶다고. 알았어, 기다려. 근데 그게 너 아무 때나 되는 게 아니야. 곧 신호가 올 거니까 조금만 기다려. 뭔지 알았어. 잠시후. 저는 엄청나게 코를 골며 자는 그 덩치 큰 남자 옆으로 다가가 자리를 잡았고 괄약근에 힘을 풀어 가스를 냅다 분출했습니다. 조금만 있어봐라. 아빠가 폭탄을 터뜨렸으니까 냄새를 맡고 금방 일어날 거다. 나 여기서 못 자. 아이, 저 사람 코 골지. 당신 방귀꼈지. 찜질방 왔다가 나 질식하겠어. 말은 그렇게 하였지만 아내는 아들과 함께 수건으로 코를 막고 코 고는 남자의 반응을 기다리더군요. 하지만 남자는 아까보다 더 이상한 소리를 내면서 코를 골고 있었습니다. 흡사 아프리카 코끼리 떼가 어디론가 이동하는 듯했. 야, 오, 대단해. 이야. 그 소리는 어지간하면 잘 자는 편인 아내한테도 방해가 될 만큼 강력했으니 나에게도 방해가 될 만큼. 어지간하면 잘 자는 편인 나한테도 방해가 될 만큼 강력했으니 아내는 멘탈 붕괴가 온 것 같더군요. 정말 안 되겠다. 정말 욕 나으려고 그래. 아니, 저런 사람은 대중이 이용하는 이런 찜질방에 오면 안 되는 거 아니야? 머리가 다 아파. 그냥 집에 가자. 아들은 집에 가기 싫다는 듯 고개를 저으며 날 바라보고 아내는 당장이라도 일어날 듯 인상을 쓰고 있는 상황. 전 뭐라도 해야만 했습니다. 냄새를 안 돼. 그럼 소리로 귀를 자극해 볼게. 잠깐만. 아빠 화이팅. 저는 다시 대굴대굴 굴러가 코골이 덩치 옆에 누웠고 팔뚝에 힘을 대고 최대한 크게 방구 소리를 만들어 냈죠. 참. 나 진짜. 다른 손님들은 어쩌라고 그랬느냐고요? 다른 손님들 역시 그 코골이 덩치 때문에 피해를 입고 있던 중이라 모두 한마음이 되어 나를 응원하고 있었습니다. 아유, 그래도 안 계시네요. 아이, 술 한잔 드시고 자나 보네. 제가 저 사람을 밟고 지나가 볼까요? 어우, 그러다 싸움 나요. 아빠, 나도 같이 해보자. 나도 그 소리 잘 내.
그래도 소용은 없었습니다. 심하게 코를 고는 사람은 자기 코 고는 소리에 잠을 깨기도 한다던데 이 사람은 그러지도 않더군요. 아들이 실망해도 그냥 집으로 가야 하나 인상을 쓰는 아내 얼굴을 보면서 고민하고 있었는데 이번에는 125cc 모터사이클에 소음기가 고장난 소리를 내는 겁니다. 아니 이게 말이 돼? 어떻게 사람한테 저런 소리가 나? 도저히 안 되겠어. 3단계 냄새와 소리로 한꺼번에 공격을 해야겠어. 누가 이기는지 한번 해보지. 아니야, 하지 마. 이건 정말 아닌 것 같아. 야. 그냥 가자. 우리도 돈 내고 왔는데 억울하잖아. 한 번만 더 기회를 줘. 다시 공격할 수 있는 신호가 지금 오고 있어. 아빠 나도 신호가 오는데 나도 같이 공격할까? 아들과 나는 코골이 덩치의 옆에 붙어 합동 공격을 감행했습니다. 세다. 콧물이 다 나네. 아들과 아버지가 성공적으로 가스를 살포하고 대굴대굴 제자리로 도망오는데 다른 손님 중 한 분이 성큼성큼 그 코골이 덩치한테 다가가더군요. 그러더니 저도 돕겠습니다. 이럴 일이야 이게. 진작에 도움을 받을 걸 그랬습니다. 우리 부자의 협공이 먹힌 건지 다른 손님의 도움이 컸던 건지 드디어 덩치는 일어나 앉았고 찜질방은 고요를 되찾았거든요. 하지만 코골이 대 방구의 대결이 방구의 승리는 아니었나 봅니다. 얼마 후 일어나 앉은 코골이 덩치와 아들의 대화는 이러했거든요. 아저씨, 아까 내가 낀 방귀 냄새 때문에 깼죠? 방귀? 난 모르겠는데 아저씨는 축농증이라 냄새를 잘 못 맡아. 진짜. 오! 아니 지금 우리가 지금 이 진지하게 지금 이걸 하고 있는 바로 이 순간에 29612 정답! 영남이 방소리 6판이요. 지금 가져오락관 아니거든요. 야무져. 자, 지금 가져오락관 아닙니다. 오늘 영남이 방구 없습니다. 이 정답이라고 해서 이거 선물 보내줘야 돼. 오케이? 영남이 방구 6번. 참. 웨딩 촬영 2번 한 여자. 18년 전 일입니다. 당시 저는 수능시험을 마치고 대학교 입학원서를 쓰기 위해 증명사진을 찍으러 갔어요. 사진관엔 젊은 남자 혼자 카운터에 앉아 꾸벅꾸벅 졸고 있더군요. 저기요, 저 증명사진 찍으러 왔는데요. 깜짝이야. 예. 증명사진 찍는다고요? 취업 준비생이에요? 아니요. 저 수능 원서에 붙이려고요. 나이가 어리시구나. 그렇게 안 보이는데. 무엇이라? 초면인 사람한테 늙어 보인다는 얘기를 해대는 그 아저씨가 저는 매우 마음에 안 들었지만 일단 증명사진을 찍었습니다. 그리고 사진을 다 찍고 집에 가려는데 그 아저씨가 저한테 이러는 거예요. 학생 혹시 시간 있어요? 시간 있으면 아르바이트 안 해볼래요? 아르바이트요? 무슨 아르바이트요? 뭐 어려운 건 아니고요. 우리 사진관에서 웨딩 사진도 찍거든요. 그래서 샘플로 앨범을 제작해야 되는데 모델 좀 해보실래요? 네? 제가 무슨 모델을 저 이쁘지도 않은데요. 이쁘지 않아도 상관없어요. 신부 화장이라고 뭐 들어봤지. 화장만 잘하면 자기 같은 애도 이뻐 보일 수 있거든요. 대신 넌 키도 크고 날씬하니까 웨딩 드레스 입으면 괜찮을 것 같은데. 예, 웨딩드레스요? 그럼. 저는 웨딩드레스라는 단어에 가슴이 콩닥콩닥 뛰었습니다. 19 아가씨한테 웨딩드레스는 정말 꿈이었으니까요. 어때? 해볼텨? 그리고 일 끝나면 웨딩드레스 입은 사진 큰 액자에 내가 넣어줄게 그냥. 정말요? 좋아요. 그럼 저 해볼래요. 그렇게 해서 전 웨딩드레스를 입고 웨딩 촬영을 하는 아르바이트를 하게 되었는데요. 아르바이트를 하기로 한 당일 전 신부 화장과 머리를 하면서 문득 궁금한 게 생겼습니다. 그래서 혹시나 하는 마음에서 사진관 아저씨한테 질문을 했죠.
저기 아저씨, 남자 모델은 없어요? 왜 없어? 웨딩 사진을 여자 혼자서 찍냐, 그럼? 예? 그럼 남자 모델은 어디 있어요? 어디 있긴, 여기 있잖아. 내가 할게요. 예? 아무리 가짜 웨딩 사진을 찍는 거라지만 그 아저씨와 둘이 웨딩 사진을 찍는다고 생각하니 괜히 울컥한 거예요. 이 말도 안 돼. 아저씨는 아저씨잖아요. 전 20살도 안 됐단 말이에요. 야, 너 웃긴다, 지금. 왜 너 자꾸 나한테 아저씨라고 그래? 나 25밖에 안 됐거든? 말도 안 돼. 35살 아니고요? 오, 웃기네. 내가 어딜 봐서 30 넘어 보이냐. 막 군대 제대한 25 청년이거든? 액면가는 35살인 그 아저씨, 아니, 그러니까 그 오빠는요. 자신은 사진을 전공하는 학생이고 지금은 형님이 운영하는 사진관에서 아르바이트 중이라는 얘기까지 했는데요. 어쩝니까? 신부화장에 머리까지 전부한 이 마당에 안 한다고 할 수도 없고 어쩔 수 없이 전 웨딩드레스를 입고 사진을 찍기 시작했는데요. 웨딩 사진 찍는 거 이거 절대 쉬운 게 아니더라고요. 그때까지 전 웨딩 사진이 증명사진 찍는 것처럼 가만히 서서 편하게 찍으면 되는 건 줄 알았거든요. 어이, 뭐해. 그렇게 뻣뻣한 포즈를 찍으면 우리 사진관에서 누가 사진 찍겠어. 배 좀 안으로 넣고 포즈 좀 예쁘게 그렇게 어떻게 잘 잡아봐. 이렇게요? 응. 아, 저 이렇게 높은 거는 처음 신어봐서 다리 아픈데. 그래도 편하게 앉아서 찍으면 안 돼요? 안 돼. 똑바로 서서 얼굴 각도 45도로 맞추고 손은 허리에 얹고 잘 좀 해봐봐. 그 아저씨 어찌나 깐깐하던지요. 그렇게 어렵게 신부 혼자 찍는 촬영이 끝났고 그 다음은 그 아저씨와 둘이 같이 하는 촬영이었는데요. 아니 그 아저씨 어찌나 요구사항이 많던지요. 처음에 손을 깍지 끼고 포즈를 잡으러 가더니 그 다음에 뭐 어깨에 손을 올려라, 허리를 감아라, 얼굴을 가까이 대라. 아, 정말 미치겠는 거예요. 그래서 전 참다 그 아저씨한테 그랬습니다. 저기 아저씨, 지금요 이거 그만둔다고 하면 안 되는 거죠? 당연히 안 되지. 지금 그만둔다고 하면 너 머리랑 신부 화장한 거 다 물어내야 되는데 그거 꽤 비싸. 저는 눈물이 핑 돌았지만 돈을 물어줄 수는 없다는 생각에 버텨보기로 했습니다. 그리고 속으로 이런 결심을 했죠. 아이씨, 나는 나중에 결혼하면 나 웨딩 사진 절대로 안 찍을 거야. 내가 절대로. 하지만 그건 시작에 불과했습니다. 급기야 둘이 포옹을 사진을 찍으라는데 어찌나 어색하던지요. 그런데 그 와중에도 그 아저씨 아니 저한테 똑바로 못한다고 뭐 화를 내는 거예요. 야야야 너 이렇게 어린애가 이렇게 뻣뻣하냐. 그냥 내가 네 남자친구다 생각하고 편하게 하란 말이요. 편하게. 어떻게 그래요. 편하게 이렇게 좀 부드럽게. 아직 남자친구 한 번도 안 사귀어봤단 말이에요. 그러냐? 넌 남자친구도 안 사귀고 뭐 했냐 그럼. 알았어 그럼. 어이씨. 오빠만 믿어. 그러면서 그 아저씨 그때부터는 화도 안 내고 열심히 리드를 해주었는데요. 참으로 이상한 건 처음에 그 아저씨한테 안기는 게 엄청 부끄럽고 불편하더니만 시간이 지날수록 스킨십 하는 게 점점 편해지는 거예요. 허허. 그러다 나중에는 그 아저씨 다리를 베고 누워서 포즈를 취하는 경지까지 이르게 됐는데요. 코끝으로 스물스물 올라오는 그 아저씨 발냄새 때문에 제가 또 한 번 위기가 찾아왔습니다. 냄새! 아저씨 발 안 씻어요? 무슨 냄새 이렇게 독해요? 야, 넌 그렇다고 사진을 그렇게 찡그리고 찍으면 어떡하냐. 꼬랑내 나는구나. 신부가 세상에서 행복한 표정을 지어야지. 다시 찍어. 자. 그 아저씨 그렇게 웃으면서 저한테 스마일. 또 버럭 화를 냈고 전 울음이 터지고 말았습니다. 나 안 해. 그냥 드레스만 입고 찍으면 되는 줄 알았는데 이게 뭐예요? 막 허리 돌리고 목 꺾고 막 웃음도 안 나는데 자꾸 웃으라 그러면 안 해. 야, 그렇다고 울면 어떡하냐. 아이, 화장 지워줘. 울지 마. 내가 아르바이트 많이 챙겨줄게. 당연히 많이 챙겨줘야죠. 이렇게 부려먹고 조금 챙겨주려고 그랬어요? 알았어. 많이 챙겨줄게. 발가락
그러더라고요. 그만 울지 마라. 예쁜 얼굴 다 망가지겠어. 그러면서 그 아저씨 제 눈물을 닦아줬고 저는 예쁜 얼굴 망가지겠다는 말에 눈물을 뚝 멈췄죠. 그리고 그 몇 번의 고백 끝에 드디어 촬영이 끝이 났는데요. 저 그날 너무너무 피곤하고 힘들어서 화장도 안 지우고 그대로 침대에 쓰러져서 잠이 들었습니다. 그러고 며칠이 흘렀을까요? 그 사진관의 늙은 오빠한테 전화가 걸려왔어요. 야, 너 사진 찍은 거 액자 만든 거랑 아르바이트비 다 나왔으니까 빨리 찾으러 와. 늙은 오빠 목소리를 들으니 사진 촬영하면서 고생했던 일이 떠올라 그 사진관 쪽으로는 다시는 발걸음을 하고 싶진 않았지만 전 사진이 어떻게 나왔나 궁금하기도 하고 아르바이트비도 받아야 했기에 또다시 그 사진관을 찾아갔는데요. 이게 웬일입니까? 그 오빠가 사진이라고 준 액자에는 그 오빠와 제가 손을 다정하게 맞잡은 컷이 떡하니 실려있는 게 아니겠어요? 아니 저기요, 저 혼자 찍은 사진을 주셔야죠. 같이 찍은 사진을 주시면 어떻게 걸어놔요? 그런가? 근데 어쩌냐, 이 사진이 제일 잘 나왔는데. 봐봐봐. 너 이렇게 이쁘게 잘 나오지 않았냐, 여기. 응? 아니 그래도 이거를 어떻게 집에 걸어놔요? 그렇잖아요. 남들이 보면 결혼한 줄 알 텐데. 그렇게 마음에 안 들면 너 혼자 나온 걸로 하나 다시 만들어줄게. 그래도 이건 기왕 만든 거니까 그냥 가져가. 전 어쩔 수 없이 그 액자를 받아서 낑낑거리며 집으로 돌아왔습니다. 그리고 누가 볼까 무서워 액자는 침대에 숨겨놓고 아르바이트비를 확인하려고 봉투를 열었는데요. 돈은 없고 편지가 한 장 들어있는 거예요. 안녕. 나 사실 너를 처음 보는 순간 꿈인 줄 알았다. 널 보고 첫눈에 반했어. 그래서 원래 웨딩 촬영도 다른 분 하기로 되어 있었는데 내가 우겨서 너랑 찍은 거야. 다시 보고 싶어서 순간 그렇게 둘러댔는데 촬영하면서 생각해보니까 네가 진짜 내 짝인 것 같아. 우리 진지하게 한번 만나보자. 세상에 편지를 읽어 내려가는데 당황스럽기도 하고 어이없기도 하고 참 기분이 이상하대요. 하지만 편지는 둘째치고 아르바이트비가 없다는 게 화가 났습니다. 그래서 전 사진관으로 전화를 걸었죠. 저기요, 왜 아르바이트비가 없어요? 그거보다 너 내 편지 읽었니? 네, 읽었는데요. 근데 지금 돈 없다는 말이 그렇게 먼저 나오냐? 아니, 아르바이트비도 중요하니까. 먼저 대답을 해. 나랑 만나볼 거요, 말 거요? 안 만난다고 하면은 아르바이트비도 못 받는 건가요? 야, 내가 무슨 악독 고용주냐? 일한 돈은 줄 거요. 다만 편지를 보고도 네가 연락은 안 할까 봐 돈을 안 넣은 것뿐이야. 네가 싫다고 해도 일한 거는 줄게. 걱정 마. 그러니까 다시 생각해보고 다시 연락 줘. 그리고는 그 오빠 전화를 뚝 끊어버렸는데요. 전화를 끊고 나서 저요, 침대 밑에 처박아둔 웨딩 사진을 다시 한번 꺼내봤는데요. 저와 손을 맞잡고 환하게 웃고 있는 늙은 오빠를 보면서 한 번 정도는 다시 만나봐도 괜찮겠다 생각이 들대요. 그 늙은 오빠랑 저요, 첫 만남의 웨딩 사진을 찍은 인연으로 연애를 시작하게 됐습니다. 그리고 연애한 지 5년 만에 전 그 늙은 오빠와 두 번째로 웨딩 촬영을 하게 되었는데요. 첫 번째 웨딩 촬영의 안 좋은 추억 때문에 절대 웨딩 촬영은 안 하리라 결심했지만 그땐 가짜라고 생각해서 감정이입이 안 돼서 힘들었었던 걸까요? 진짜 웨딩 사진을 찍으니까 뭐 자연스럽게 손도 잡고 허리에 손도 두르고 볼에 뽀뽀도 하고 뭐 제법 할만하던걸요? 이야. 여기 4347님이 저도 그 생각을 했는데 아니 겁 없이 어떻게 저런 알바를 했지? 이야 통이 커. 여기 정철 씨 말도 맞다. 아니 오늘 25살 먹은 오빠 목소리가 너무 늙은 아이고, 목소리 아니에요? 늙어 보인대잖아. 늙어 보이는 거지 실제로 늙은 건 아니잖아요. 그건 내 잘못이 아니지 뭐. 네?
지리산의 신만이. 지난주 토요일 저희 가족은 지리산으로 여행을 떠났습니다. 좋으셨겠다. 지리산 자락에 예쁜 펜션을 예약해놓고 아버지와 저희 부부, 여동생네 부부, 아이들까지 총 8명이서 떠난 대가족 여행이었습니다. 펜션에 도착하자마자 저희들은 짐을 풀고 흑돼지 삼겹살을 배 터지게 먹었죠. 아따 배부르다. 너도 많이 먹나? 예, 아버지. 배 터질 것 같은데. 배도 꺼트릴 겸 산에나 오를까, 예. 그럴래. 김서방도 같이 가자. 어이? 그때 여동생의 남편인 김서방이 그러대요. 죄송합니다. 며칠 전에 운동하다가 허리를 좀 다쳤는데 산에 올라가기는 좀 힘들지 않나 싶은데요. 귀찮아가 그러는 건 아니고. 아니요, 귀찮기는요. 저도 등산 좋아해요. 진짜 허리가 아파 산에 오를 수가 없어요. 쟤는 여기서 폭포 밑에 앉아 있을게요. 두 분이 댕겨 오이소. 그렇게 저와 아버지는 단둘이 등산을 하게 됐는데요. 우리 아버지 정식 등산로를 놔두고 자꾸 가파르고 험한 길을 찾아 올라가시더군요. 아버지, 거기는 위험한데 이쪽 길로 가십시다. 이리로 따라와봐라. 내 저번에 내 지리산에 놀러 왔을 때 이 산토라지 많이 캐간 거 니 기억나나? 이쪽으로 가면은 아마 그 산토라지가 좀에 안 있겠나 싶은데 니도 이 발 밑에 잘 살펴보면서 생기라, 알았지? 아버지의 말씀에 바닥만 쳐다보면서 꼼꼼히 여기저기를 살피던 그때였습니다. 찾으려는 산토라지는 보이지도 않고 빨간 열매가 예쁘게 달린 식물 하나가 제 마음을 확 끌더군요. 그래서 저는 휴대폰을 꺼내 사진을 찍기 시작했습니다. 그때 우리 아버지 못마땅하신 목소리로 저한테 이러시대요. 니 지금 그건 뭐하고 있는 기고? 아버지, 이것 좀 보이소. 억시로 이쁘지? 무슨 열매인지 모르겠는데 따가기는 아깝고 사진 찍어서 이따 애들한테 보여주려고 그럽니다. 아버지도 일로 오셔갖고 한번 보여서 억시로 이쁩니다. 그리고 제가 가리키는 열매를 보신 아버지께서 눈이 둥그레지시더니 이러시는 게 아닙니까? 이게 뭐고? 아이고 엄마야. 와예, 이거 혹시 독 있는 프라임이고? 아이고 뭐 니는 바보가. 이 시골에서 자란 놈이 이것도 모르나? 아이고 이거 산삼 아이가 산삼. 산삼이요? 아이고, 산삼. 아이고, 이 귀한 걸 엄마야. 아이고, 가만있어 봐. 이 무슨 일이 이런 일이 있노? 이거 가만있어 봐라. 아이고, 이걸 가만있어 봐. 이거 우찌해야 되지, 이걸. 그러면서 아버지께서는 산삼을 캐기 위해 두 손으로 풀 옆에 있는 흙을 털어내기 시작했고, 전 너무도 흥분을 해서 이렇게 소리를 쳤습니다. 신봤다! 그때 아버지의 둔탁한 손이 제 뒤통수로 날라왔죠. 이놈의 자식이. 니 그게 소리치면 왜 안 와? 와예, 산삼 보면 원래 이렇게 하는 거 아닙니까? 그 주위에 사람이 없을 때나 그래 하는 기지. 쯤 밑에 사람 몇 명이고. 이 산삼 이거 개발 쪼면 안긴데 니 신발다 캐고만 아들 전부 다 뛰어 올라오면 니 우짤긴데 그거. 그때였습니다. 눈치 없거라. 그때였습니다. 산 아래에 있던 김서방의 목소리가 들려오는 게 아닙니까? 장인어른 어디 계십니까? 진짜로 신봤습니까? 산삼 맞습니까? 이거 봐라, 이거 김서방 냅다 달려온다, 이거 봐. 그러네. 허리가 아파가 못 올라온다 하더만 날라와. 그리고 곧 있으니까 김서방의 모습을 드러내더군요. 장인어른, 이게 산삼입니까? 이겁니까? 우와, 산삼 처음 보네. 부정 탄다. 말 많이 하지 말고 니 단디 있으라. 예, 그럼 장인어른 지도 옆에서 조용히 산삼 캐는 거 돕겠습니다. 갑작스런 김서방의 등장에 저는 왠지 모를 조바심이 들었고 저도 급히 쪼그리고 앉아 산삼 근처에 흙을 털어내기 시작했습니다. 그때 아버지께서 이러시더군요. 김서방, 그 조심해야지. 조심해서 이 잔뿌리 하나도 끊기는 게 없이 캐내야 되는데, 아이고 그렇게 세게 하면 뿌리 다 끊어지겠다. 죄송합니다. 이런 건 또 처음 해봐갖고. 정기라 이놈의 자식들, 니 뭐 아이래 성격이 급하노? 좀씩 파고 들어가야 될 거 아이가. 사람의 물욕이라는 것이 그런 건가 봅니다. 평소에는 한없이 인자하던 아버지인데 산삼 앞에선 자증을 왜 그렇게 내시던지요. 잘못할까봐 그런 거지. 그때였습니다. 우리 아버지 갑자기 김서방을 향해서 소리를 치기 시작합니다. 김서방! 그 산삼 잔뿌리
하나 끊어졌다, 이거. 자, 조심해. 아이고, 아까워라. 아이고, 죽었잖아, 아이고. 잔뿌리에, 어디요? 예? 아이고, 그 손에 묻어있네, 그거. 아, 이게 산삼뿌리입니까? 아이고, 아까보라. 이거 웃잖아. 이참에 산삼 맛이나 봐야지. 그러더니 우리 김서방 흙이 잔뜩 묻은 손에 묻어있는 실가닥 같은 산삼 잔뿌리를 냅다 자기 입에 넣더군요. 야, 이거 자연산이갑네. 아, 맛이 기가 막힌 것 같으네. 오. 니 뭐 하는 게고? 다 캐고 나면 같이 먹어야지. 그걸 지금 니 홀랑 먹어보면 왜야노? 이건 너무 작아서 나눠 먹고 할 게 어디 끼고 어디는 게 요새 지가 허리가 좀 안 좋아가. 이거 먹으면 괜찮아질까 싶어서 그랬습니다. 허리가 안 좋게는, 김서방, 봐라. 니 아픈 거는 맞나? 아까만 예. 산 올라갈 때 보니까 막 날아오더만. 아, 무슨 그런 섭섭한 소리 하십니까? 네, 마야 봤어. 아픈데 꾹 참고 구경하려고 온 거지. 그 산삼 잔뿌리가 뭐라고 아버지와 김서방의 신경전은 대단하더군요. 그렇게 아버지 김서방 저희 세 사람은 서로 먼저 산삼을 손에 넣기 위해 산삼을 격하게 캐댔고 그러다 보니 잔뿌리가 몽땅 끊어진 위기였습니다. 그때 아버지가 이러시더군요. 자, 스톱! 둘 다 동작 그만! 자, 너희들, 친정하고 내 말 단지 들어봐라. 너 그 산삼 캐본 적은 있나? 보는 것도 전 처음입니다. 그라모, 내한테 한번 맡겨보는 건 어떻노? 예. 내 산에 댕기마 산삼은 내 처음 캐봐도, 도라지고, 이것저것 캐본 경험이 내가 많이 까네. 내 멋지게 캐주고, 정확하게 3등분 해줬구만. 이렇게 하다가는 이 산삼 잔뿌리 다 상하지 싶다. 장인어른 정확하게 3등분 하는 거지? 뒤늦게 와서 달라 그래. 그죠? 그렇다 그치. 않거나. 뭐 내가 사위랑 아들놈한테 거짓말 할 것 같나? 그렇게 산삼은 아버지 혼자 캐시게 됐고 저와 김서방은 아버지께서 산삼을 캐는 것을 지켜봤습니다. 그리고 잠시 뒤 아버지께서 이러시는 게 아닙니까? 여 말고, 아이고, 여기에도 또 산삼이 있네. 어디 있는데? 예? 아버지의 그 말에 저와 김서방은 또 냅다 흙을 팠고 저희는 그날 총 3뿌리의 산삼을 캤습니다. 이 세 뿌리 말고 이젠 없는 것 같다. 자, 이제 다 캤으니까네. 하나, 둘, 셋 하면은 신봤다 하는 거대. 크게 외치면 밑에 아들이만 듣고 쫓아와가 막 쪼매씩 나눠돌락 할 수도 있으니까네. 작게 외치고 우리끼리 먹고 내려가지. 응? 나중에 알면 안 섭섭해 하시겠습니까? 비밀로 하면 안 되나? 우리끼리 비밀로. 응? 오늘 우리가 이 산삼 먹은 기는 이 무덤까지 가져가야 되는 기다. 알겠지? Yes, sir. 자, 그러면 신봤다 외치제. 하나, 둘, 셋. 신봤다. 근데요, 문제는 그 후에도 비가 계속 벌어지게 됩니다. 산삼 3뿌리 중 2뿌리는 비슷하게 크기가 같은데 단 한 뿌리만 10년 사는 조끼 될 듯 열매도 달린 데다가 뿌리가 굵었었는데 아버지께서 큰 뿌리는 자신의 손에 꼭 쥐고 나머지 잔뿌리 2개를 저와 김서방에게 나눠주시는 게 아닙니다. 자, 이거는 정길이 거, 이거는 김서방 거, 이거는 내 거. 어르신, 예, 정확하게 3등분 하기로 해놓고 장인어른 것만 억시로 큰 것 같은데. 내가 켰으니까 내가 크고 묵어야지. 그 얘기를 듣는데 갑자기 발끈하게 되더군요. 틀렸나? 그래 치면은 산삼 있는 건 지가 제일 먼저 발견했는데, 예. 그래가 네가 아버지보다 큰 거 묵겠다는 게가 지금. 아유, 그런 건 아닌데 아버지는 나이도 많이 드셨고 힘쓸 때도 없으시고. 너고 뭐 힘쓸 데 없다 누가 그러더노? 에? 니는 네 아버지한테 산삼 한 뿌리 주는 게인데 그리 아깝나? 그게 아니고, 예. 그럼 뭔데? 너무 귀한 거니까네. 그러니까네. 알겠습니다. 이거 큰 뿌리 아버지 드이소. 그렇게 해서 결국 아버지께서 산삼 큰 뿌리를 드시는 걸로 하시고 저희 셋은 산삼을 먹긴 했는데요. 참 이상했습니다. 왜요? 아니, 산삼을 먹는 순간 막 힘이 뻗칠 줄 알았는데 아니야? 몸엔 아무 변화가 없는 것 같았습니다. 오. 아버지, 근데 이거 산삼 맛입니까?
산삼 먹으면 먹자마자 힘이 막 솟구쳐야 하는 거 아닙니까? 이 자식아, 아직 산삼이 소화도 안 됐겠다. 뭐 너무 성질이 그래 급하노. 근데요, 저는 지금까지도 풀리지 않는 의문점이 하나 있습니다. 이미 산삼이 소화가 다 되다 못해 이미 배출되었을 이 시기에도 저는 힘이 나기는커녕 더위를 먹었는지 자꾸 몸에서 힘만 빠지는데 도라지, 정말 그렇게 산삼 맞았을 거요. 그리고 지금 생각하면 평소 아버지께 효도를 하고 살겠다고 다짐해놓고 그래. 아버지한테 산삼을 선뜻 내드리지 못한 제가 한심하네요. 아까 우리 참외 거기에 포함시킬게요. 참여합니다. 아버지, 자식 키워봤자 소용없다는 말이 이럴 때 쓰는 말인가 봅니다. 아버지, 섭섭하셨다면 그날 일은 잊어주십시오. 죄송합니다. 사과 안 했으면 큰일 날 뻔했어요. 여기 2817님이 살짝 콩가루네. 아니 아버지한테 아니 무슨 젊은 사람만 힘쓰고 나이도 여기 조용히 아버님이 힘쓸 데 없을 것 같으세요? 그렇잖아요? 그쵸? 저는 평소 네, 평소 그 산삼 얘기가 나오면 네. 그 더덕이나 예. 산삼이나 뭐가 다를 것이며 인삼이나 장어나 홍삼이나. 뱀장어나 뱀장어나 뱀이나 뭐가 그렇게 다를 것이냐. 예. 저는 그렇게 얘기를 하면서 아주 정신이 좋아요 아버님. 아, 그래요? 왜냐면 저도 그렇게 생각하거든요. 그랬어요? 왜 이렇게 막 심하게 찾아 드시는 분들 보면 저 우리랑 뭐 다를 거 별로 없어요. 우리는 경식이네 팀하고는 좀 다르겠죠. 강석이 팀이나 이런 팀하고는. 산삼 캐러 갈 거야. 뭐라고 할 수는 없죠. 네, 예. 하지 말자고요. 네, 아버님. 자식 간에도, 부모 자식 간에도 산삼 하나가 뚝 등장을 하니까 참, 이런 모습이 보여지네요. 이게 참 세상 사는 일이, 이런데 좀 씁쓸하기도 하지만, 아버님한테 사과 잘하셨어요.